ދޮށީ އުމުރުގެ މީހުން ބަލަހައްޓާ ދެ މަރުކަޒެއް އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ދެ ހިސާބެއްގަ ޤާއިމް ކުރާނަން. ޚާއްޞަ ގޮތެއްގަ ބަލިކޮށް އުޅޭ މީހުންގެ ދިރިއުޅުން ފަސޭހަވެ، އާއިލާތަކަށް ލުއިކޮށްދޭނެ މި ނިޒާމުގެ ދަށުން. އެއީ ބަލި ދޮށީ އުމުރުގެ މީހުން ހާލު ޖެހުނީމާ ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް މި ދިމާވާ ކަމަކީ، އަޅުގަނޑުމެންގެ އާއިލާގެ މީހުންނަށް ބައެއް ފަހަރަށް ބުރައަކަށް ވޭ އެކަންތައް. އެހެންވީމާ، ދުނިޔޭގެ އެހެން ޤައުމުތަކެކޭ އެއްގޮތަށް ދޮށީ އުމުރުގެ މީހުން ބަލަހައްޓާނެ ނަރުހުންނާ ޑޮކްޓަރުންނާ މީހުން ލައިގެން، ރާއްޖޭގެ ދެ ސަރަހައްދެއްގަ އަޅުގަނޑުމެން ދޮށީ އުމުރުގެ މީހުންނަށް މި ނާސިން ހޯމެއް ނޫނިއްޔާ ނާސިން ކެއާ ހޯމެއް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ތައްޔާރު ކުރާނަން. ދިވެހިރާއްޖޭގެ ތިން ސަރަހައްދެއްގަ އަޅުގަނޑުމެން ތިން ޓާޝަރީ ހޮސްޕިޓަލެއް ޤާއިމް ކުރާނަން. ޓާޝަރީ ހޮސްޕިޓަލަކީ އެންމެ ރަނގަޅު ފެންވަރުގަ ދުނިޔޭގަ މިހާރު އުފެދޭ ހޮސްޕިޓަލްތަކުގެ ތެރެއިން، އުފައްދާ ހޮސްޕިޓަލް ތެރެއިން އޭގެ ތިން ހޮސްޕިޓަލް އަޅުގަނޑުމެން ޤާއިމް ކުރާނަން. އެކަން މާސްކާއި ވާގިފުޅާއެކު އަޅުގަނޑުމެން ސަރުކާރަށް އަންނަތާ 18 މަސްދުވަސް ތެރޭގަ އަޅުގަނޑުމެން އެކަން ޤާއިމް ކުރާނަން. އެތަނުގަ އާންމު ގޮތެއްގަ މިއުޅޭ ހުރިހާ ބަލިތަކަށާ އަދި ޚާއްޞަ ޑޮކްޓަރުންނާ، އަންހެނުންނާ ކުޑަކުދިންގެ ޑޮކްޓަރުންނާ، މިހެން ގޮސް ކެންސަރުގެ ބަލީގެ ޑޮކްޓަރުންނާ، މި ކަންތައް، މި ޑޮކްޓަރުންނާ އަދި އެ ބަލިތަކަށް ފަރުވާ ދެވޭނެ މެޝިނަރީއާ އިކުއިޕްމަންޓްސް އަޅުގަނޑުމެން މި ތަންތަނުގަ ޤާއިމް ކުރާނެ. އޭގެ ސަބަބުން ރާއްޖޭން ބޭރަށް ބޭސް ފަރުވާ ހޯދުމަށް ދާންޖެހޭ މީހުންގެ އަދަދު މަދުވެގެން ދާނެ. އަދި ވަރަށް މަދު މީހަކަށް ނޫނިއްޔާ ކޮންމެހެން ރާއްޖޭން ބޭރުން ވަރަށް ޚާއްޞަ ބޭސް ފަރުވާ ކުރަން ޖެހޭ ކަމަށް ވަނީވިއްޔާ ނޫނީ ރާއްޖޭން ބޭރަށް އެ މީހަކު ދާކަށް ނުޖެހޭނެ. އަޅުގަނޑުމެންގެ މަޤްޞަދަކީ، އަޅުގަނޑުމެން 18 މަސްދުވަސް މިކަމަށް ލާފަ މިއޮތީ އެއީ އިކުއިޕްމަންޓްސްއާ މިބާވަތުގެ މެޝިނަރީއާ މި ހުރިހާ އެއްޗެއް މިކަހަލަ ފުރިހަމަ ހޮސްޕިޓަލެއްގަ ޤާއިމް ކުރުމަށް އޯޑަރު ކުރާތާ އަހަރެއްހާ ދުވަހުން އެ އިކުއިޕްމަންޓް ތައްޔާރު ވަނީ ވެސް. އެހެންވީމަ 18 މަސްދުވަސް އަޅުގަނޑުމެން ލާފަ މިއޮތީ އުމްރާނީ އެކި އެކި މަސައްކަތްތައް ކުރުމާ، އަދި އެ މެޝިނަރީ ގެނެސް އިންސްޓޯލް ކުރުމާ، އެ ކަންތައްތައް ޓެސްޓް ކުރުމާ މިކަންތައް. އަޅުގަނޑުމެން އުއްމީދަކީ އެއަށްވުރެ ކުރީގަ މި ކަންތައްތައް މި ހޮސްޕިޓަލްތަކުން ޚިދްމަތް ފޯރުކޮށްދިނުން. އަދި މި 18 މަސްދުވަސް ތެރޭގަ މިކަންތައް ވާތީ، އަޅުގަނޑުމެންގެ މިހާރު މިހިރަ ހުރިހާ ރީޖަނަލް ހޮސްޕިޓަލްތަކުގަ ހަމަ މި އެކި އެކި ކަންތައްތަކަށް އަޅުގަނޑުމެންނަށް އާންމު ގޮތެއްގަ ބޭނުންވާ ހުރިހާ ކަންތައްތަކަށް ބޭސް ފަރުވާ ދެވޭނެ އިންތިޒާމްތައް އަޅުގަނޑުމެން ހަމަޖައްސާނަން، ޑޮކްޓަރުން ހަމަޖައްސާނަން، ސްޕެޝަލިސްޓުން ހަމަޖައްސާނަން، އޭގެ ތެރޭގަ ގައިނޮކޮލޮޖިސްޓުންނާ، މި ކުޑަކުދިންގެ މި ޑޮކްޓަރުންނާ، މި އެކި އެކި ފަރުވާތަކަށް ބޭނުންވާ ޚާއްޞަ ޑޮކްޓަރުން އަޅުގަނޑުމެން މި ރަށްރަށުގަ އަޅުގަނޑަށް ހީވާ ގޮތުގަ މި ނައިފަރުގައި ރީޖަނަލް ހޮސްޕިޓަލް އެބަހުރި. އެ ހޮސްޕިޓަލް ވެސް ހަމަ ރަނގަޅު މިހާރު އައިޖީއެމްއެޗްގެ ފެންވަރަށް މަސައްކަތް ކުރެވޭ ހޮސްޕިޓަލަކަށް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ހަދާނެ. މިކަންތައް އަޅުގަނޑުމެން ކުރާނީ މާސްކާ ވާގިފުޅާއެކު 6 މަސް ދުވަސް ތެރޭގަ. އެއީ އަޅުގަނޑު މައިގަނޑު ގޮތަކަށް މިތަންތަނަށް ބޭނުންވަނީ މިހާރު މިހިރަ އިކުއިޕްމަންޓަށް މަދު އިކުއިޕްމަންޓްކޮޅެއް އިތުރުކޮށް، އަދި ޚާއްޞަ ޑޮކްޓަރުންތަކެއް މިތަނަށް ގެނައުން. އެކަންތައްތައް އަޅުގަނޑުމެން ކިތަންމެ ބޮޑު ހޭދައެއް ކޮށްގެން ކަމުގަ ވީނަމަވެސް އަޅުގަނޑުމެން މިތިބީ އެކަންތައް ކުރުމުގެ ފުރިހަމަ މަޤްޞަދުގަ. އެކަންތައް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ރާއްޖޭގެ ރައްޔިތުންނަށް ކޮށްދޭނެ. އަޅުގަނޑުމެން ކުންފުންޏެއް އުފައްދާނަން، އެ ކުންފުނިން ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ބޭސް ލިބޭނެ އިންތިޒާމް އަޅުގަނޑުމެން ހަމަޖައްސާދޭނަން. އެ ކުންފުނީގެ ދަށުން ގެންނަ ބޭހަކީ މިހާރު އާންމު ގޮތެއްގަ ރާއްޖެ މި ގެންނަ ބޭހަށްވުރެން އަގުހެޔޮ ބޭސްތަކަކަށް ވާނެ. އެއީ އަޅުގަނޑުމެން ދާނީ އެކި އެކި ތަފާތު ބްރޭންޑްތަކުގެ ބޭހަކަށް ނޫން. އެކަމަކު އެ ވަކި ބައްޔަކަށް ބޭނުންވާ ބޭހެއް. އެއީ ބްރޭންޑެޑް ބޭސް. ބްރޭންޑެޑް ބޭހުގެ މާނަޔަކީ މިހާރު ޕެނަޑޯލް، ޕެރަސިޓަމޯލް، މީ ގާތްގަނޑަކަށް އެކައްޗެއް. އެކަމަކު އެކި އެކި ތަފާތު ނަންނަން ކިޔާފަ ހުންނަ ބޭސްތައް މި ހުންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އަވަށްޓެރި ގައުމުތަކުގަ އުފައްދާ ނޫނިއްޔާ ބޭރުގެ ޔޫރަޕްގެ ގައުމުތަކުގަ އުފައްދާ ޖެނެރިކް ބޭސްތައް އަޅުގަނޑުމެން އެތެރެ ކުރުމުގެ މަޤްޞަދު އަޅުގަނޑު، އެގޮތަށް އަޅުގަނޑުމެން ޚިޔާލު މިހިރީ. އެއީ ބޭސް ފަރުވާ އަޅުގަނޑުމެންނަށް ޚަރަދު ކުޑަކޮށް އެކަންތައް ކުރެވޭތީ، އަދި ބޮޑު އަދަދެއްގެ ބޭސް އެއްފަހަރާ އަޅުގަނޑުމެންނަށް ރާއްޖޭގެ އިމްޕޯޓް ކުރެވޭނެތީ. އެއީ މި ކުންފުނި މެދުވެރިކޮށް އަޅުގަނޑުމެންނަށް ގިނަ އަދަދެއްގެ ބޭސް ރާއްޖޭގެ އިމްޕޯޓްކޮށް، ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ބޭސް ދެވޭނެ އިންތިޒާމްތަކެއް ހަމަޖެއްސިއްޖެ ކަމަށް ވަނީވިއްޔާ، އަޅުގަނޑުމެންނަށް ދެވޭ ޚިދްމަތް ރަނގަޅުވެ، ރައްޔިތުންގެ ހިތްހަމަޖެހުން އިތުރުވެ، މި ސިއްހީ ފަރުވާތައް، ޑޮކްޓަރު ޕްރެސްކްރައިބް ކުރާ ބޭސް ގަވާއިދުން އެ ރަށްރަށުން ލިބޭނެ އިންތިޒާމްތަކެއް އަޅުގަނޑުމެން ހަމަޖައްސާދޭނަން އިރާދަކުރެއްވިއްޔާ. އަޅުގަނޑަށް އެނގޭ މި ކަންތައްތަކީ ވަރަށް ބޮޑެތި ކަންތައްތައް. އެކަމަކު އެމްޑީޕީން އަބަދުވެސް ކުރަނީ ބޮޑެތި ކަންތައްތައް. އެހެންވީމަ ބޮޑެތި ކަންތައްތައް ކުރު މުއްދަތެއް ތެރޭގަ ކުރާ ބައެއް އެމްޑީޕީއަކީ. އެހެންވީމަ މާސްކާ ވާގިފުޅާއެކު އަޅުގަނޑު ވަރަށް ފުރިހަމަ ޔަގީންކަން އެބައޮތް މިކަންތައް އަޅުގަނޑު މިދެންނެވި މުއްދަތުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މިކަންތައް ކޮށް ކާމިޔާބު އަޅުގަނޑުމެންނަށް ހާސިލް ކުރެވޭނެ ކަމަށް. އަދި ހަމަ އެއާއެކު އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ބޭސްވެރިކަން، ބަދީލީ ބޭސްވެރިކަން އަޅުގަނޑުމެން ކުރިއަރުވާނަން. ޚާއްޞަ ގޮތެއްގަ ބައެއް ރަށްރަށް ހުންނާނެ މިކަހަލަ ބޭސް ފަރުވާ ރާއްޖޭގެ އެކި ކަންކޮޅު މީހުން އައިސް އެރަށްރަށުގަ ތިބެ، ތިން ހަތަރު މަސް ދުވަސް ވަންދެން ތިބެ، ބޭސް ފަރުވާ ލިބިގެން ދޭ. އެހެންވީމަ ދިވެހިރާއްޖޭގެ އަޅުގަނޑުމެންގެ މި ޔޫނާނީ ބޭސްވެރިކަން އަޅުގަނޑުމެން ކުރިއެރުވުމުގެ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ކުރާނަން. އެއާ ބެހޭ މާހިރުން އަޅުގަނޑުމެން ގެނެސް، އަދި އަވަށްޓެރި ގައުމުތަކުން ވެސް މި ބޭސް ފަރުވާ ލިބޭ މީހުން ގެނެސް، އެމީހުންގެ ތަމްރީނުތަކެއް ވެސް އަޅުގަނޑުމެން ހިންގާނަން. މިވެސް އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ ކޮންމެ ކުރަންޖެހޭ ކަމެއް. ދުނިޔޭގެ ހުރިހާ ގައުމެއްގަވެސް މިހާރު އެ ބަދީލީ ބޭސްވެރިކަން ކުރިއެރުވުމަށް ގެންދޭ. އެހެންވެ، އެއާ އެއްގޮތަށް އަޅުގަނޑުމެން ވެސް ދިވެހިރާއްޖޭގަ މިކަންތައް ކުރަމުން ގެންދާނަން. އަޅުގަނޑުމެންގެ 5 އަހަރު ދުވަސް ތެރޭގަ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ތެރެއިން މިކަންތައްތަކަށް ބޭނުންތެރިވާ މީހުންގެ 2000 މީހުން، 2000 މީހުން ޑޮކްޓަރީ ތަމްރީން ހާސިލް ކުރުމަށް އަޅުގަނޑު ރާއްޖެ ބޭރުގަޔާ ރާއްޖޭގަޔާ އަޅުގަނޑުމެން މި ފުރުސަތު އަޅުގަނޑުމެން ހުޅުވާލާނަން. މި 5 އަހަރު ދުވަސް ތެރޭގަ އަޅުގަނޑު ތަމްރީން ކުރާ މީހުންނަކީ ފުރިހަމަ އެކިއެކި ތަފާތު ބަލިބައްޔަށް އެކްސްޕާޓުންގެ ގޮތުގަ ނޫނީ އޭގެ މާހިރުން ގޮތުގަ އުފެދޭނެ މީހުންނެއް ނޫން. އެކަމަކު އަޅުގަނޑުމެންގެ މަޤްޞަދަކީ ދުރު ރާސްތާގަ އަޅުގަނޑުމެންގެ ބޭސްވެރިކަމުގެ ކަންތައްތަކުގަޔާ، އަޅުގަނޑުމެންގެ ޑޮކްޓަރީ ކަންތައްތަކުގަޔާ ވީހާވެސް ގިނަ އަދަދަކަށް ދިވެހިން މީގަ ބޭނުން ކުރުން. އަދި ދިވެހިންނަށް ވަޒީފާގެ ފުރުސަތުތައް އިތުރަށް ހުޅުވާލުން. ހަމަ އެގޮތަށް ނަރުހުންނާ ހެލްތް ވަރކަރުން، ހެލްތް ވަރކަރުންނެއް ނޫން އަޅުގަނޑު މި ކިޔަނީ، މި ރަށްރަށު އޭޖެންޓުން އަޅުގަނޑުމެން ތަމްރީން ކުރަމުން ގެންދާނަން. އެ ތަމްރީނުގެ ދަށުން އަޅުގަނޑުމެން މައިގަނޑު ގޮތެއްގަ ޕަބްލިކް ހެލްތްގެ ނިޒާމް މިހާރަށްވުރެ އަވަސް، މިހާރަށްވުރެ ރަނގަޅު ގޮތަކަށް ޤާއިމްވެގެން ދާނެ ކަމުގެ އުންމީދު އަޅުގަނޑުމެން ވަރަށް ބޮޑު. އާސަންދައިގެ ޚިދުމަތް ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން ތައާރަފް ކުރި، ތައާރަފް ކޮށްފަ އެކަމް އޭގަ އިތުރަށް ފުރިހަމަ ކުރަންޖެހޭ ކަންތައްތަކެއް އެބަ ހުރިކަމަށް އަޅުގަނޑުމެން ޤަބޫލުކުރަން. އެހެންވީމާ، ދާއިމީ ފަރުވާއެއް. މީގަ އިނގިރޭސި ބަހުން މި ކިޔަނީ ލައިފް ސޭވިން ޓްރީޓްމަންޓް. ދާއިމީ ފަރުވާ ލިބެންޖެހޭ މީހުން. އެއީ މިސާލަކަށް ކެންސަރ ޖެހިފަ ތިބި މީހުން. ނޫނިއްޔާ ޑަޔަލިސިސް ހަދަން ޖެހޭ މީހުން. ނޫނިއްޔާ ތެލެސީމިއާގެ ކުދިން. ތެލެސީމިއާގެ މީހުން. ނޫނިއްޔާ ވެސް މިގޮތުން ބަލި ހާލަތުގެ ސަބަބުން އެކި އެކި އަބަދު އަބަދު ބޭސް ފަރުވާ ލިބެންޖެހޭ މީހުންނަށް އަޅުގަނޑުމެން އާސަންދަ ޕްރޮގްރާމް އިތުރަށް ފުޅާކުރާނަން. އެމީހުންނަށް 1 ލައްކަ ރުފިޔާގެ އިތުރުން އަޅުގަނޑުމެން އެ ފުޅާކޮށް، އެމީހުންނަށް އިތުރު މަންފާ ވާނެ ގޮތަށް ނޫނިއްޔާ އެމީހުންގެ ޖީބުން އެ ޚަރަދު ކުރަން ނުޖެހޭ ގޮތަށް އިންޝުރެންސް ސްކީމެއް އަޅުގަނޑުމެން ޤާއިމް ކުރާނަން. އަޅުގަނޑުމެން މި ހުރިހާ ކަންތައްތައް ކުރުމުގަ އަޅުގަނޑުމެންގެ، އަޅުގަނޑު ދެކޭ ގޮތުގަ ސިއްހީ ދާއިރާގަ މަސައްކަތް ކުރާ މީހުންނަކީ ޚާއްޞަ މީހުންތަކެއް. އެމީހުންގެ މުސާރަ ދޭތެރޭގަ އަޅުގަނޑު ވިސްނާނަން، އެމީހުންނަށް އެކަށީގެންވާ އުޖޫރައެއް އެމީހުން މަސައްކަތުން ލިބޭނެ އިންތިޒާމް އަޅުގަނޑުމެން ހަމަޖައްސާނަން. މިގޮތުން ރައްޔިތު މަޖިލިސް މެދުވެރިކޮށް، މެޑިކަލް ޕްރޮފެޝަނަލުންގެ ބިލެއް އަޅުގަނޑުމެން މަޖިލީހަށް ހުށަހަޅާ، އެ ބިލް ފާސްކުރުމަށް އަޅުގަނޑުމެން މަސައްކަތްކޮށް، އެ ބިލުގެ ސަބަބުން ސިއްހީ ދާއިރާގަ މަސައްކަތްކުރާ މީހުންނަށް ހިމާޔަތްތެރިކަން ލިބި، އެމީހުންގެ ހިތްހަމަޖެހުން އިތުރުވެ، އެމީހުންގެ އާއިލާތަކާއިގެން އެމީހުންނަށް ދިރިއުޅޭނެ މަގު އަޅުގަނޑު ތަނަވަސްކޮށްދޭނަން. އަދި މީގެ ތެރޭގަ އަޅުގަނޑުމެން އެކި އެކި ރަށްރަށުގަ މަސައްކަތްކުރާ މީހުންނަށް އުމްރާނީ ގޮތުން އެމީހުންގެ އާއިލާއަކީ ދިރިއުޅޭނެ މަގުވެސް އަޅުގަނޑުމެން ހަމަޖައްސާދޭނަން. އަޅުގަނޑުމެން މިހާރު ނިންމާފަ މިއޮތީ މި ޓާޝަރީ ހޮސްޕިޓަލް، ތިން ޓާޝަރީ ހޮސްޕިޓަލް، އެއީ ހަމަ ދުނިޔޭގެ އެންމެ މަތީ ފެންވަރުގެ ތިން ހޮސްޕިޓަލް ޤާއިމްކުރުމަށް އަޅުގަނޑުމެން މިވަގުތަށް ނިންމާފަ މިއޮތީ ކުޅުދުއްފުއްޓާ، މާލެއާ، ސީނަތޯ ހިތަދޫގަ. އަދި ހަމަ އެއާއެކު އޭގެ ކުރިން މި ހުރިހާ ރީޖަނަލް ހޮސްޕިޓަލްތައް އަޅުގަނޑުމެން އަޕްގްރޭޑްކޮށް މިކަންތައް ކުރާނެ. އެހެންވީމާ، ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުން، މިހާރު މި ސަރަހައްދުން މާލެ ކަންނޭނގެ ކައިރިވާނީ، ނޫނިއްޔާ ކުޅުދުއްފުށި ކަންނޭނގެ ކައިރިވާނީ، އެކަމަކު މި ފަރުވާތައް އަޅުގަނޑުމެން އެހެން ބޭރު ޤައުމުތަކަށް ނުގޮސް މި ފަރުވާތައް ލިބޭނެ އިންތިޒާމް އަޅުގަނޑުމެން ހަމަޖައްސާދޭނަން. އަދި ފެރީގެ ނިޒާމްގެ ތެރެއިން ބަލި މީހުން ހޮސްޕިޓަލް ދިޔުމަށް ދަތުރު ކުރުމުގަ އަޅުގަނޑުމެން ސަބްސިޑީއެއް ހަމަޖައްސާދޭނަން. އޭގެ މާނަޔަކީ އެމީހުން ދަތުރު ކުރާނީ ހިލޭ. ބަލި މީހަކު ހޮސްޕިޓަލަށް ދާން ބޭނުންވެއްޖެ ކަމަށް ވަނީވިއްޔާ ފެރީގެ ނިޒާމުގެ ތެރެއިން ދަތުރު ކުރާނީ ހިލޭ. ޓާޝަރީ ހޮސްޕިޓަލަށް ގެންދަން ޖެހޭ މީހެއް ކަމަށް ވަނީވިއްޔާ އެމީހުން އަޅުގަނޑުމެން ގެންގޮސް ދޭނީ ހިލޭ. އެ މީހާ ހޮސްޕިޓަލަށް ގެންގޮސް، އެ އާސަންދަ ޕްރޮގްރާމް ދަށުން އެމީހާ ބޭސް ފަރުވާ ލިބި، ހިތްހަމަޖެހުން ލިބި، އެމީހާ އެނބުރި ރަށަށް އައުމާ ދޭންދެން އަޅުގަނޑުމެން އެމީހާ ބަލަހައްޓާނަން. މި މައިގަނޑު ގޮތެއްގަ މި މެނިފެސްޓޯގަ ހިމެނިފަ ހުރި ކަންތައްތަކަކީ. ދެން އަޅުގަނޑު މި ފުރުސަތު ހުޅުވާލާނީ ތިބޭފުޅުންގެ ސުވާލުތަކަށް އަޅުގަނޑުގެ ޕެނަލުން ޖަވާބު ދެއްވުމަށް. އަޅުގަނޑު ދެކޭ ގޮތުގަ ދިވެހިރާއްޖޭގަ އަޅުގަނޑުމެން ގެންނަ މި ދެވަނަ ބޮޑު އިންގިލާބު. އަޅުގަނޑު ދެކޭ ގޮތުގަ މި އިންގިލާބަކީ ދިވެހިރާއްޖޭގެ އެންމެހާ ރައްޔިތުން ހިނިތުންވެ، މި ވަރަށް އުފާވެރިކަމާއެކީ ބަލައިގަންނާނެ މެނިފެސްޓޯއެއް. އަޅުގަނޑުމެންގެ މެނިފެސްޓޯއެއް މީ. މި ސިޔާސަތުގެ ދަށުން ރައްޔިތުންގެ އެންމެހާ ރައްޔިތުންނަށް ރަނގަޅު ސިއްހަތު ލިބި، އެމީހުން އުފަންވީއްސުރެ ނޫނިއްޔާ ބަނޑުގަ ކުއްޖާ އަށަގަތީއްސުރެ މަރުވުމަށް ދާންދެން ދިވެހި ސަރުކާރުގެ ޒިންމާއެއް އެމީހާ ބަލަހައްޓާ، އެމީހާ ދުޅަހެޔޮކަމަތީ ގެންގުޅުން. އަޅުގަނޑުގެ ބޭނުމަކީ އެއީ. މާސްކާ ބާކީ އަޅުގަނޑު މިކަންތައް ކާމިޔާބު ކުރާނަން. މިކަންތައް އަޅުގަނޑަށް ކާމިޔާބު ކުރެވޭނީ ތިޔަ އެންމެހާ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުގަނޑުމެންނަށް ސަރުކާރު ލިބިގެން މި ސަރުކާރުގެ ދަށުން އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް މި ޚިދްމަތްތައް ކޮށްދޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ތިބޭފުޅުންނަށް އަރުވަން. މާސްކާ ބާކީ އަޅުގަނޑުމެން ކުރާ މަސައްކަތުގަ އަޅުގަނޑުމެންނަށް ކާމިޔާބު ދެއްވާ. އަޅުގަނޑު އެދެނީ ތި ހުރިހާ ބޭފުޅުންނަށް ރަނގަޅު ސިއްހަތެއް ލިބި، އިރާދަކުރެއްވިޔާ އެމްޑީޕީގެ ސަރުކާރެއްގަ އުފަލާ އެކީ އާއިލާއެކީ ދިރިއުޅޭތަން ދެކެން އަޅުގަނޑު ބޭނުންވަނީ. މާސްކާ ބާކީ އަޅުގަނޑު އެކަންތައް ކާމިޔާބު ވާނެ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. މި މައިކެއް ލިބިދާނެބާ؟ ރިމޯޓް މައިކެއް.